안녕하세요, 구독자 여러분. 8월 17일 일요일. 큰 처마바위 밑에 사각벌통. 사각벌통. 여전히 등검은 말벌은 계속 오네요. 요렇게 하고 있다가 들어오는 벌을 낚아채 갑니다, 이게. 밖에 나가서 일하고 들어오는 거를 낚아채 가요. 아주 이게, 야. 잡아갖고 갔나 보네요. 그래가지고 이렇게 벌들이 많이 나와 있고, 싸납습니다. 가까이 가면 막 벌이 댐벼요. 바닥에도 벌들이 내려와 있는데, 이게 땅까지 왜 내려왔나 모르겠네요. 보면, 이렇게 땅 있는데도 막 내려와가지고, 이게 왜 이러고 있나 모르겠습니다, 이게. 땅에는 잘 원래 안 내려오는데 돌 있는 데까지는 내려와도 땅 있는 데까지 다 내려와 있네요. 화분 들어가고 벌도 많이 나와 있고, 땅 있는 데서 뭘 하고 있는 건지 모르겠네요. 일단 뭐 화분 잘 들어가고 있고, 일단 수포는 안 보여요. 저번에 한 2, 3일 동안 수포이 많이 보였는데 수포는 안 보이고 화분은 잘 들어가고 있어요. 화면상으로 보이시려나 모르겠는데, 이게 멀리서 찍은 거라 화면을 다 당겼는데 보이시려나 모르겠습니다. 더 가까이 가면 막 벌이 댐벼가지고 쏘일까봐. 쏘이면 엄청 따갑습니다. 일은 잘하고 있습니다. 나가고 들어가는 게 보이시려나 모르겠는데 아주 일을 잘해요. 일은 엄청 잘하네요. 뿌듯합니다, 아주. 얘네들이 등검은 말벌이 잡아갔으니까 아마 그러면 얼마 안 있으면 다시 오겠죠. 일단 기다려 봐야 되겠어요. 그럼 올 때까지. 그럼 오면 잡아야 되겠어요. 오늘 저 양파망으로 이렇게 양파망으로 만들어 가지고 가져왔어요. 혹시나 오면 잡으려고 가져왔는데, 하필이면 또 촬영할 때 딱 와가지고 반대편으로 가면 또 쏘일까봐 일단 촬영만 그냥 하고 있습니다. 화분 잘 들어가네요. 산란이 시작됐나봐요. 어쨌거나 얘도 개상할 때 벌이 많은 걸로 봐서 뭐 카메라 상으로는 이렇게 안 나오는데, 화면상으로는 안 나오지만 육안으로 저번에 가까이 가서 이렇게 밑에 좌대하고 합판 사이로 보니까 벌이 아주 바닥까지 꽉 차 있습니다.
예. 아, 화분 잘 들어가고 있네요. 산란이 시작됐나봐요. 세력이 아주 좋고 강군인 것 같습니다. 이게 이벌통이 최고 먼저 들어온 거죠, 올해. 예. 5월 11일 날 확인한 건데, 그날 들어온 건 아니고 그 전에 들어왔을 겁니다, 분명. 한 2, 3일이고, 제가 보통 그 당시에 한 2주에 한 번씩은 확인한 것 같은데, 아마 그 전에 들어왔겠죠. 네. 그 전에 11일 날 확인할 당시에 화분이 많이 들어가고 있었습니다. 그리고 급하게 이게 원래는 먼저 화면을 보셨는지 모르겠지만 원래는 원래는 저기 뒤쪽에 보면 위에 여기 원래는 이쪽에 볼통이 있었는데 살짝 내려서 여기다가 놨었어요. 그래가지고 초창기에는 3칸이었는데 여기다 해가지고 5칸을 2칸을 계상해서 5칸짜리로 해가지고 했었는데 요번에 계상할 때 보니까 공간이 안 나와가지고 다시 요 바닥으로 급하게 하느니라고 돌도 좀 불안정하고 그래가지고 지금 6칸짜리가 됐는데 좀 바닥하고 너무 낮은 것 같기도 하고 나중에 보수를 좀 해야 될 것 같아요. 이거 바위는 이렇게 처마바위인데 뒤에 보면 보이실라나 이끼가 있는데 이끼 있는 데가 좀 습기가 많습니다. 원래 이끼 있는 데가 습기가 많은 걸로 습기 많은데 이끼가 끼기 마련이지요. 그리고 저기 바위가 금이 이렇게 갔습니다. 물이 지금 물은 저기 보이시죠? 물 젖어 있는데 이거 물이 질질질질 새더라고요. 근데 벌통하고는 뭐 크게 벌통으로는 뭐 물이 떨어지진 않는데 어쨌거나 큰 비는 막아주니까 또 왔습니다. 뜬금없는 말고 2마리 나왔네요. 2마리나 지들끼리 막 싸우고 있네. 서로 잡아가겠다고. 잡았습니다. 보이시려나 모르겠는데 아주 극성이에요. 극성. 이놈이 극성입니다. 이게 뜬금없는 말벌. 뜬금없는 말벌입니다. 뜬금없는 말벌. 뜬금없는 말벌. 한 마리 잡았습니다.
등검은 말벌 한 마리 잡았는데, 어우, 아주 이놈이 잘 안 죽네요. 어우.